বাপর ঘরর বেটা অইলে আমার মুরগির মাঝে আত দেস কিলা, আজকে আমি দেখিয়া দিমু। এই, 6 বছর থাকি আমার লগে থাকিয়া কাম করস, এখনো ঠিক মতো একটা মুরগি চুরি করতে পারস না। হুন, আমি কই, পয়লা গিয়া ধরবে মুরগির গলাত, বুঝছত নি? বাদে ধরবে দুইও টেঙ্গো। মিস যাতে অয় না, কইলাম। যদি আইজ মিস অইবো, তে একটা মাটিত পড়তো না, হকলটি তোর পিঠিত পড়বো। উস্তাদ, মিস অইলেই খালি আমার দোষ। আর কুনু রকম কষ্ট কইরা যদি খালি একবার ধরি লইতে পারইন, আনি লইতে পারইন মুরগিটা, তে তো খালি আপনার গুণ, আর সারাদিন খালি আমার দোষারোপ। উস্তাদ, একবার তা আমারে চান্স দিন, একবার আমারে পথ বাড়াইন, দেখবানে আরো উন্নতি অইবো। অইছে, আর বেশি মাতিস না, তোর তো চান্স 24টা ঘন্টা আমি দিলাম। মুরগি চুর হিসাবে ই এলাকাত, আস্তা এলাকার মাঝে আমার একটা নাম ডাক আছে। তোরে আমি এমন ভাবে বানাইয়া তুলতাম চাইরাম, তোরে দেখলে মানুষর যাতে আমার কথা মনো অয়। উস্তাদ, একটা কথা কই, মনে কিচ্ছু নিবা না। 6 বছর ধরি আপনার লগে আছি, আর 6 বছরে তো ছয়টা মুরগও দেখলাম না আপনি চুরি করতে, তাইলে আপনার নাম ডাকটা কেমনে অইলো? এই, তুই উস্তাদ না আমি উস্তাদ, হ্যাঁ? আপনি উস্তাদ, উস্তাদ। আমি যেবলা উস্তাদ, তুই অতটা বেশি মাতার চেষ্টা করস কেনে? অতটা আগে মাতিস না। অউ যে সাকিব আল হাসান আছে, প্রত্যেকদিন ক্রিকেট খেলায়, মাসো তিনবার খেলায় দিনে। প্রত্যেকদিন কিতা 50 রান করিলায় নি? দেখবে 6 মাসে একবার 50 রান করে, আর হকল দিন গুল্লা বোল্ড ও 0 রানে। আমিও অলাখান, বুঝছো নি? বছরো একটা মুরগি চুরি করিয়া তার নাম ডাক রাখার চেষ্টা করি। উস্তাদ, ই কথা কইয়া কিন্তু আপনি নিজে ঠকবাইন, দেখছইন নি? আপনার চেয়ে কিন্তু আমি এক গুণ আগুয়াই। কিলা আগুয়াই? কছাইন, কছাইন। কারণ অইছে, সেদিন আলো দেখছইন নি বাড়িত থাকিয়া কিভাবে মুরগিটারে আস্তে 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 টাইনা টাইনা বার করছি, কারণ মুরগি নিজে টের পাইছে না, উস্তাদ। বুঝতে অইবো তো তুই কার চাকরির, আমি তোরে অখান তো হিকাইরাম। অউ দিন হেদিন কিন্তু চুরি করলে, তোর একটা পরীক্ষা লইলাম। পরীক্ষা তো অবশ্য তুরা তুরা পাস করছস, কিন্তু আজকে কিন্তু কঠিনতর পরীক্ষা লইরাম। ইগু যদি তুই ফেল করস, তে তুই বহিষ্কার, বহিষ্কার। আরে উস্তাদ, আপনে যদি আমারে বহিষ্কার করিলাইন, তাইলে তো আপনার কুনু ছাত্রই থাকতো না আর। আপনে নিজেও তো ভুল করইন, কারণ হেদিন কাল কত বড় ভুল করছইন, আপনে টের পাইছইন নি? মুরুগর গলাত অইয়া টেঙ্গো ধরিলিছইন, আর যে মুরুগে ডাক শুরু করছে, এই কারণে ধরা খাইলাম। উস্তাদ, ধরা খাইয়া মাইরটা কে খাইছে? আমি খাইছি। আমার বেটা শরীলে জারে না, আপনার শরীলর মতো তো আমার শরীল নায়। মার খাইলে 3 দিন বা এক সপ্তাহ উঠিয়া থাকা লাগে বিছনার মাঝে। এই, এর লাগি তো তোরে ফিটনা খাবাইয়া তোর শরীর টাইট করাইলাম। অত লেসকার না, রাইত ফুয়াই আর চুরি করতে হবে আগুয়া। হ্যাঁ? উস্তাদ, আমার কথা হুনতে। অখন যাই না, আমরা হাজর লামতাম না নি। শুরু করতাম, তেজ কুন্দা মারো। কুন্দা মারো। আর তেল, আজকে তেল তো মনে হয় ভুলি গেছি। উস্তাদ, এরে, যাওয়ার আগে তো দোয়া টোয়া পড়ন লাগে। আপনে দোয়া পড়ুন, আমি একটা ফু দিয়া দিই আপনারে, ভাই। দে, দে, আমার একটা দে। ভাই। উস্তাদ, আমারে দিন তে। যা। দোয়া দিয়া দিলাম, কামিয়াবি হোক। চল। আচ্ছা। বড়টা কিন্তু আমি, হ্যাঁ। উস্তাদ, এটা কি শব্দ করে? ও, আমার গলা ভাই। আপনি আগে যান, আগে যান। যান, যান, যান। এই, তো বড় মুরব্বি। ধরিলে। এই, কিতা অইছে? চুরি কিতা অইছে? ইগু ধরিয়া সামলাই যাইত না। এক কাম করুন উস্তাদ, এই আল্লাহর নাম লইয়া গলা জাতা মারি ধরুন। গলাত? ওই। ধরিতাম নি কস? জি উস্তাদ, ধরিলাইন। চুরির ময়দান থাকিয়া পিছ পা কওয়া ঠিক না, ধরুন। আচ্ছা, তোর কথা মতো ধররাম। তুই কিন্তু আমার পিছন দিয়া ধরবে বালাইল্লাই, বুঝছো? উস্তাদ, আপনার ভরসা আমি যাই। আর ধরছি, ধরছি। উস্তাদ, আপনি ভুল করছেন, গলা ধরলেন না, আপনি ভুল করলেন। এই সারবি, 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 এগু মরিছে মনে। কে হবে? আমরা মুরগি চুর, মুরগি চুর। এই তুমি আমারে ধরছো রে ভাই, আমি তুমারে ধরতাম। আমরারে তো ধরতায় পারতায় না, আমরা অইলাম বিখ্যাত মুরগি চুর। আমরা কামলা, বড় কামলা। ওই। কিতা কস, ধরতাম পারতাম নায় নি? আমি ডেইলি দুইটা মুরগি খাই। কিতা রে, ইটা তো সামলাইতাম পারলাম না, কিতা করতাম? উস্তাদ, বাঁচতে গেলে দৌড় দিন। শিয়ালে কুত্তা ডাকে আর সব পাই দিন। এই। কিতা কস, ধরতাম পারতাম নায় নি? দৌড় দে, দৌড় দে। চুরা ঘরর চুরা, লঙ্গি থইয়া দৌড় মারছত। আচ্ছা, কালকে রাইত ফুয়াক, তুমরারে আমি তুকাইয়া বার করমু, তুমরা ই লঙ্গিটা কার আর আমার মুরগি কালকে চুরি করছে কে? অউ লঙ্গি অইলো গিয়া মুরগি চুর ধরার একমাত্র প্রমাণ। কালকে সকাল ফুয়াক দেখাইমু। এ বুশরা, বুশরা। জি আব্বা। জি। অনো লঙ্গি খান দিছলাম, লঙ্গি কই? লুঙ্গি আমি তো দেখছি না। হ্যাঁ? আমি দেখছি না। তফুর চুরা কিতা অবায় আইছিল করবার? আব্বা, আমি আপনারে কতবার কইছি, তানরে তফুর চুরা কইবা না। তানর মা বাপে তানর আকিকা করি একটা নাম রাখছইন, সুন্দর নাম তফুর আলী। আপনে বারবার তফুর চুরা কইন কিতার লাগি? হুন গো মাই, মানষর জীবনে কাল অইলো তিনটা, শিশুকাল, যৌবনকাল আর বৃদ্ধকাল। এর বাদে মানষর নামর কিছু পরিবর্তন আয়। যেমন মানুষ শিক্ষিত অইয়ালে ডাক্তার, ইঞ্জিনিয়ার, উকিল, মুক্তার, অলান বিভিন্ন নামে পরিচিত অয়। তদ্রূপ যারা চুরি, ডাকাতি, ছিনতাই করে, তারারও এক একটা নাম থাকে, যেমন চুর, ডাকাইত, ছিনতাইকারী, আবি যাবি। এই যে এখন ধর তোর তফুর আলী, হে চুরি চুট্টামি করিয়া তার নাম লাগাই দিছে তফুর চুরা, এর লাগি তো তারে তফুর চুরা ডাকা লাগে। তফুর আলী মুরগি চুরি করে, এর লাগি তার নাম লাগি গেছে তফুর চুরা। কিন্তু অউ যে যারা কলম দিয়া চুরি করে, ডাইল চুরি করে, তেল চুরি করে, কত লাখ লাখ টেকা, কোটি কোটি টেকা চুরি করিলায় একটা কলমর সাপ করে, আর তারারে আপনারা ডাকইন কিতা? স্যার। আর তারে ডাকইন কিতা? তফুর চুরা। অইছে গো মাই, তুমি আমার লগে অত জেরা করা লাগতো না, আর চুরর পক্ষে উকলাতি করা লাগতো না, বুঝছো নি? আচ্ছা ক ছাইন, তুই আমার ফুড়ি অইয়া কেনে চুরর উকলাতি কররে, হে? আব্বা, একটা জিনিস দেখউক্কা, চুর অইলো সমাজর মাঝে সুবিধা বঞ্চিত প্রাণী। হে যে কত কষ্টে মেধা খাটাইয়া চুরি করে, ইখান কিন্তু কেউ দেখে না। যখন হে চুরি করাত গিয়া ধরা পড়ি যায়, তখন ছোট বড় হকলে মিলিয়া তারে মারইন। কিন্তু যখন বড় চুরে চুরি করে, তখন আপনারা কিতা করইন? ইখানো কেউ গিয়া কিচ্ছু কইতা পারইন না। আপনে যুদি নানি ছোট চুর আর বড় চুরর মাঝে নানি আপনে একটু মিলাইন, তে দেখবা নে কতখান কম্বিনেশন আছে, কার মেধা বেশি। হুন গো মাই, তুই আমারে অত জ্ঞান দিস না, কারণ দুই মুইট ভাত আমি তোর চাইতে বেশি খাইছি, ইখান তুই ইয়াদ রাখিস, বুঝছস নি? আমারে জ্ঞান দেওয়াত যাইস না। তোরে আমি একটা কথা কইয়া দেই, তুই তফুর আলীরে কইবে 24 ঘন্টার ভিতরে আমার লুঙ্গি খান আনিয়া দিলাইতো, আর নাইলে খরাফি অইযিবো তার, বুঝছো নি? কারণ হে তো জানে না, আমার ইজ্জতো আত দিলিছে, মদরিছর ইজ্জতো আত দিলিছে, পাকিস্তান পিরিয়ডর সাবেক আনসার কমান্ডারর ইজ্জতো আত দিলিছে, তারে আমি অলা ছাড় দিলাইমু নি? অবজেকশন আব্বা, মানতে পারলাম না আপনার কথা। তফুর আলী যে চুরি করছে, আপনে দেখছইন নাকি তা কুনু অ্যাঙ্গেলে হে প্রমাণিত অইছে হে যে চুর? সুতরাং তারে চুর সাব্যস্ত করার কুনু আইনর বিধানও নাই। এই, তুই খাস আমার ঘরো, আর সংসার করস নি তফুর চুরার লগে, না নি? তোরে একটা কথা কই, কানেদি হারা, বুঝছস নি? যুদি আমার লুঙ্গি ইখান আমি না পাই, তে মনত করিস, তফুর চুরারে তো ই গাঁও থাকিন বিদায় করমু, আর তোরে বিদায় করমু আমার ঘর থাকিন, বুঝছস? তফুর চুরারে কইয়া দিলাইস, আমার লুঙ্গি খান আনিয়া সয় সম্মানে দিলাইস, মদরিছ আলীর ইজ্জত আছে। ই কি সমস্যা? আমি পড়লাম এক জ্বালার মাঝে। হিয়ালে যুদি মুরুগ খাইলায়, আও তফুরর দুষ অইযায়। গাঁওর মাঝে যুদি কিচ্ছু চুরি অইযায়, আও তফুরর দুষ অইযায়। আমি যাইতাম কই? ইতারে লইয়া আমি কই যাইতাম? আল্লাহ! আও, আও, আও। মুরগি গেল কানো? আয় না। আও, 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 আও। বুঝলাম না। আমার মুরগি তিনোটা দেখা যায়, আমার টুনটুনি গেল কই বড়টা? ও আল্লাহ, চুরে নিল কিনা আমার মুরগি? ইয়া আল্লাহ, আমি অত কষ্ট করি আমার বাপর বাড়ি থাকি আনছি মুরগির ছাওয়াইন গুনতা। এখন আমার বড় মুরগিটা কে নিল গিয়া? ও আল্লাহর গজব। আর চুরে কিতা জাগা পাইল না নি, আমার মুরগিও গুনতে দি তারার চউখ গেল নি। আল্লাহর গজব পড়বো চুরর ঘরর চুর। আমার মুরগিটা নিছে গি, উঙ্গা ডাকাইতর ডাকাইত। আর জাগা পাইছে না, আমার মুরগি গুনতা নিছে। কুন নজর পড়ি গেছে আমার মুরগির উপরে, দেখিলাইছে তো মোটা মোটা অতা লাগি। আইজ আমি এক কাম করমু, দরকার লাগলে মেম্বারর টাইন যাইমু। মেম্বারে যুদি আমার বিচার না করিয়া দিতে পারে, উপজেলাত যাইমু, উপজেলাত গিয়া কাউন্সিলরর গেছে বিচার দিমু। আর কাউন্সিলরে যুদি আজকে আমার বিচার না করতা পারইন, তাইলে আমি সংসদো গিয়া বিচার দিমু। দেখবা হে, আজকে কত ধানে কত চাউল, চুরর ঘরর চুর। ও চাচি, কিতা অইছে? তুমি কান্দো কেনে? আর মাতিস না গো মাই, বাপর বাড়ি থাকি চাইরটা মুরগি আনছি, আম্মায় দিরা না, ভাইয়ে দিছইন চুরে, বুঝছত নি? অখন আনছি তিনটা মুরগি রইছে, আমার বড় টুনটুনিটারে চুরে নিছে গিয়া। চাচি, মুরগি চুরে গাঁও ভরি গেছে, কালকু রাইত কিতা অইছে তুমি জানো না? বুঝছি না গো মাই, কালকে রাইতকে কিতা অইছে? ইয়াল্লা গো চাচি, তুমি জানো না, পরশু দিন আমার মুরগি একটা চুরি অইগেছিল। তো কালকে আমি আমার মুরগির কুটির মাঝে গিয়া উবাইছি, কই দেখিছি আমার মুরগিগুলা কে গেনে। অখন দুইটা চুর আইছে, অখন আওয়ার পরে আমি চুররে ধরাত গেছি, চুরে ভুল করিয়া মুরগি কইয়া আমারে ধরিলিছে। ইয়া আল্লাহ, ও কিতা কস বেটি, হে? চুরে তোরে মুরগি কইয়া ধরিলিছে, এর বাদে কিতা অইছে গো মাই? চুরে যে সময় ধরছিল না নি, তখন আমি চুররে কিতা করছি, চুররে আমি আঞ্জামাই ধরছি। তো চুরে তো কুস্তা কুস্তি করি পারের না, চুরে দিছে দৌড়, দৌড়র লগে চুরর লুঙ্গির মাঝে আমি ধরছি, চুরর লুঙ্গি থইয়া দৌড় মারছে। ও কার ফুড়ি গো, তুই আর ধরার জাগা পাইলে না নি, হে? চুরর লুঙ্গি তো শেষ পর্যন্ত ধরলে, আর চুর লুঙ্গি থইয়া ভাগছে না নি? মাই গো মাই, তোর মাত হুনিয়া আমার যে হাসি উঠে। ওই দেখো লুঙ্গি। লুঙ্গি? দেখি। চিনো নি দেখো চাইন লুঙ্গি খান। ও বেটি, ই লুঙ্গি তো চিনা চিনা লাগের। বুড়া কালো অত কাম করতো আছিল নি, কিন্তু মদরিছর লুঙ্গি। ই কিতা কও গো চাচি, বুড়া কালো বেটা কিতা চুরিত লামি গেছইন নি? বুড়া কালো চুরিত লাগছে কি না জানি না, কিন্তু আমার মুরগি যে হে নিছে, ইখান আমি একবারে বালা করি বুঝরাম। আইজ যদি আমার মুরগি বার করিয়া না দে, তার তো তার ইজ্জত, আজকে ইজ্জত জালর লাখান ফেরা ফেরা করমু ছিড়িয়া। ও চাচি, তুমার মুরগি যদি মদরিছে নিয়া থাকে, তাইলে আমার মুরগিও মদরিছে নিছে। আরে গো মাই, তোর মুরগি নিছে কি না আমি ইখান জানি না, বুঝছস? আগে আমার বিচার অইবো, বাদে তোর বিচার অইবো। আমি অখন মদরিছর বাড়িত যাইরাম, আজকে দেখবে না তারে টানিয়া কিলা ঘর থাকি বার করি। ও চাচি, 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 আমার লুঙ্গি দিয়া যাও, আমি কিন্তু প্রমাণ করতাম অইবো। ও মাই, রাখ তোর লুঙ্গি, আমি যাইরাম, আজকে তার ইজ্জত পানিয়া লোকসান। আমি আমার ভাইর গেছে যাইরাম। তাই তোর যন্ত্রণায় এলাকা ছাড়ি দিতে অইবো। হায় রে হায়। ও মেম্বার, খাড়াও, খাড়াও, তুমার লগে মাত আছে আমার। জি, জি, কউক্কা। যে আপনারার সেবায় তো আমি মেম্বার মূলত আছি। আমার আমলা লুঙ্গি নাই আমার, আর তাইন মেম্বার অইছইন। আপনার ফিন্ডত থাকি পায়জামা, লুঙ্গি নিলো কে আবার? ও মেম্বার, আমার লগে কিতা খিজালতি কররায় নি, ছিড়াইরায় নি, আমি তুমার ডঙ্গিয়া লাগি নি? তুমারে ভোট দিয়া পাশ করাইয়া মেম্বার বানাইছলাম কিতা গাঁওত চুরি চুট্টামি বাড়তো করি নি, হে? বাড়তো করি নি? লুঙ্গি খান মেলিয়া দিতে না দিতে গাইব। চুরে লইয়া গেছে গি কেনে? আপনে ইতার ব্যাপারে পদক্ষেপ নিতা পারইন না? ওবা, ওবা, ইতা তুমি কিতা কও? চুর ধরবার লাগি কিতা আমারে মেম্বার বানাইছো নি? চুর ধরতে গেলে তো যাইতে অইবো পুলিশর গেছে, আমার গেছে কেনে আইছো? ও মেম্বার, ইতা কুন ধরনর মাত? হে? হায় রে হায়, মা ফাউরি গেছো না নি? ভোটর আগে সকালে একবার, বিকালে একবার, মাদানে একবার, রাইত একবার, তিশন দি একবার, কুনু সময় নাই, গেউ ঠেঙ্গো খালি তেল মাঞ্জা। একটা ভোট দিয়া আমারে পাশ করউক্কা, একটা ভোট দিয়া পাশ করউক্কা। কত কষ্ট করি আস্তা গাঁও দলা করিয়া তুমারে পাশ করাইলাম, আর পাশ করার বাদেও পল্টি। এখন তো মনে হয় তুমি পাশ করার বাদে যে চুরি চুট্টামি বাড়ছে, আমার তো লাগের গ্যাং লিডার তুমি। মদরিছ ভাই যে অপবাদ দিরায়, তার কারণে কিন্তু আমি মানহানি মামলা দিতে বাধ্য অইযিমু। মেম্বার, আর আগ বাড়িও না। মামলার ডর অন্তত পক্ষে মদরিছরে দেখাইও না। মদরিছ আলী সাবেক আনসার কমান্ডার পাকিস্তান পিরিয়ডো আছলা, বুঝছো নি? মামলা তো দিমু আমি। আমি তুমারে 24 ঘন্টার আলটিমেটাম দিলাম, যদি 24 ঘন্টার ভিতরে লুঙ্গি খান আমার বাড়িত না যায়, তে মনে করিও 1000 আনসার তুমার বাড়িত যাইবো গিয়া। ও মদরিছ ভাই, তুমার লুঙ্গি ইখান কে নিছে বা, অখন আমি কিতা কইতাম? কে নিছে মানে? তুমি কিতা ই ওয়ার্ডর মেম্বার না নি? ই ওয়ার্ডর দায়িত্বশীল না নি? কে নিছে, ইখান তো আমার দেখার বিষয় নায়। আমার লুঙ্গি চুরি অইছে, তুমি লুঙ্গি দিলাইতা। কারণ মেম্বার অইবার আগে কিতা কইছো? সুখে দুঃখে সব সময় আপনাদের পাশে আছি, পাশে থাকবো। এখন কিতার লাগি আমার লুঙ্গি দিতা না? লুঙ্গি দিতে অইবো। আচ্ছা রে বা মদরিছ ভাই, লুঙ্গি এখান আমি লইয়াও দিলাইমু নে। কেনে? তুমি লইয়া দিতায় কিতার লাগি? তে নিশ্চয় তুমি নিছো। হুনো, ইতা লইয়া দেওয়াও বুঝি না, আমার সেইম লুঙ্গি যেখান চুরি অইছে, অখান তো আমার বাড়ি পর্যন্ত পৌঁছাইয়া দিলাইও নিয়া। যাও রে বা, রাস্তাত পাইয়া যাতা ব্যবহার করা আরম্ভ করলায়। অখন যাতা ব্যবহার নায় নি? হুনো, চুর চক্র লগে যুদি তুমি জড়িত অইয়া থাকো, তে মদরিছর আত থাকিন পার পাইতায় না, কারণ তাইন সাবেক আনসার কমান্ডার মদরিছ আলী, বুঝছো নি? মদরিছে দিলে বালা করি দে। এখনো সময় আছে, ঠিক অইযা, কারণ মদরিছর ইজ্জতো আত দিলাইছে, লুঙ্গি নিছে গি বার থাকিন, বুঝছো নি? তারে কিতা আমি এমনে ছাড়ি দিমু নি? এমনে ছাড়তাম না, বুঝছো নি? অখন কই যাইতা আপনে? যাউক্কা, আমার লুঙ্গি খান তো উদ্ধার করউক্কা, যাউক্কা। দেখো, দেখো, তান আটার কাটিং দেখো। বুঝা যাচ্ছে কুন্তা চিনে না, বাপ রে বাপ। মেম্বার অইবার আগে সকালে একবার, বিকালে একবার, মাদানে একবার ঠাকু ভাই কইয়া মাঞ্জিতে মাঞ্জিতে একটা ভোট দিয়া আমারে মেম্বার খান বানাইলা রে বাবা ইসা। আর বানানির বাদে তাইন চিনইন না, লুঙ্গি। উস্তাদ, উস্তাদ, রাস্তা খালি। আউক্কা, আল্লাহ রাসুলের নাম লইয়া যাইগি। আজকে তো মাল বানাইলিছি। দাম তো মারি দিলাম। চুরি করি খালাস পাইল গো গুরু, আমায় দিল জেলখানায়। জনম দুঃখী কপাল পুড়া গুরু আমি একজনা। গুরু উপায় বলো না, জনম দুঃখী কপাল পুড়া গুরু আমি একজনা। আমার লুঙ্গি খান কে নিল, লুঙ্গি অখন কই পাই? যাই, উস্তাদ, হ্যাঁ? সুজা বাজারো যাইতে অইবো। বাজারো গিয়া এক দাম 300, পুরা 300 টেকা, 1 টেকা কমাইলে বেচতাম নায়। উস্তাদ, হ্যাঁ? 300 লে বেমিল অই যায় না নি? 400, 400। 400 নি? হয়। চল। এই, ওই দুই দি খালা মদরিছ আর। উস্তাদ, বিপদের উপরে লুকাই, লুকাই, লুকাই। আমার এই তফুর, খাড়া। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম আলাইকুম কিতা, সুন্দর করি সালাম দেও নে। আসসালামু আলাইকুম। এই তফুর আলী। এই, সকাল থাকি আমার লুঙ্গি খান পাইরাম না রে। আমার লুঙ্গি খান দেখছোস নি? লুঙ্গি খান রে ভাই, হুনো, লুঙ্গির ডিপার্টমেন্ট তো আমি দেখি না, আমি মুরগির ডিপার্টমেন্টটা দেখি। চাচা, ভুল করিলিছে। ভুল করিলিছে। কিতা রে, চামচা? চুররও যে চামচা, ইখান তো আমি আগে জানতাম না। অউ আজকে পয়লা দেখলাম। এ তফুর আলী, খিজালতি খান্তা করিস না, বুঝছস নি? বালায় বালায় কইরাম, আমার লুঙ্গি খান নিয়া কুনানো রাখছস, অখানতা বার করি দিলা, অন্তত পক্ষে তুই রেহাই পাইলাইবে। চাচা, লুঙ্গি চুরির অপবাদটা আমারই গোত্র দেইন না যান, যে কুনু সময় মানহানির মামলা খাইলিবা। চাচা, আমার উস্তাদ কিন্তু নিষ্পাপ। অয়। নিষ্পাপ অয়, আর এইন গেছইন গি মামলা মোকদ্দমাত। বুঝো যার গাঁও ইখান নাকি একবারে মামলা পর্যায়ে গেছে গি, মামলার কারখানা খুলিয়া বইতাছইন, খালি মামলা আর মামলা, মামলা মোকদ্দমা। এই, আমি জানি তুমরা দুইওগু অইলা মুরগি চুরির উপরে ডিপ্লোমা করা, মানে বিখ্যাত মুরগি চুর। সারা বিশ্ব থাকিন যুদি বাছিয়া কুনু মুরগি চুররে পুরস্কার দেওয়া অয়, একমাত্র তুমরারেউ দেওয়া অইবো, কারণ তুমরাউ প্রথম পুরস্কার পাইবায়, আর ওয়ার্ল্ডর মাঝে কেউ পাইতো না। অউ জিকা করলাম যে আমার লুঙ্গি খান কুনানো কে নিছে, অখানতা তুমরা দেখছো। চাচা, আমি একটা কথা কই, ইটা কিন্তু রীতিমতো আমার উস্তাদরে কিন্তু একবারে অসম্মান করতাছইন আমার সামনে, অপমান, অপমান। এইরকম কাম কুনু সময় করে না, এইরকম রেকর্ডও নাই। আইজ পর্যন্ত কইতাম পারবো না আমরা হাতে হাতে ধরছে বা কুনু কিছু বা এইরকম কাজ কারবারও তো আমরা নাই। আমি মনে মনে চিন্তা কররাম, আমার এলাকাত একটা মুরগি শুমারি করমু, কারণ দেখমু হিসাব করি যে কয়টা মুরগি বছরো জন্মগ্রহণ করে আর কয়টা তুমরা চুরি করো। আর ইগুর হিসাব করলে দেখা যাইবো তুমরা জন্ম থাকিন বেশি চুরি করি ফালাই দেও, বুঝছো নি? আবার তুমরা কইরায় কলঙ্ক, না নি কলঙ্ক দিলাইলাম তুমরার উপরে। মুরগি চুরির অ্যাওয়ার্ড যুদি দেইন আমারে, আমি ইগু সাদরে গ্রহণ করমু, কিন্তু এই লুঙ্গি চুরির অ্যাওয়ার্ডটা আমারে দেইন না যান, কারণ আমি অত নিচে লামছি না। মুরগি চুরির ব্যাপার নায় চাচা, আমার উস্তাদ কিন্তু একদম সাব্যস্তের চুর। দেখো, চামচার মাত হুনো, আমিও তো কই, তুমরা করো চুরি মুরগি, অথচ লুঙ্গি চুর আমার এলাকাত ঢুকলো কেমনে? আমি একটা তদন্ত কমিটি গঠন করমু। তদন্ত কমিটি গঠন করিয়া, পূর্ণাঙ্গ তদন্ত করিয়া যদি কুনু হলে দেখি তুমরা এর লগে জড়িত আছো, তে বুঝরায় তো, তুমরারে যে আমি কি জাত দণ্ড দিমু, কারণ পাকিস্তান পিরিয়ডো আমি পাঞ্জাবিরে কোর্ট বওয়াইয়া দণ্ড দিছি, বুঝছো নি? আর তুমরা তো মুরগি চুরা, দণ্ড দিমু, মনো আছে নি? 5 বছর আগে যে দণ্ডে দণ্ডিত করছিলাম তুমরারে, মনো আছে নি? আগের দিন অখন বাঘে খাইছে। আমরা অখন ইতা ই ধরনর চুরি করি না, আমরা অখন চুরি করি একবারে neat and clean ভাবে চুরি করি। ধরা খাওয়ার লাগি আমরা চুরি করি না। জি, জি, ইতা আর পাইতা না। কুনু হলে যদি আমার লুঙ্গি চুরির মাঝে তুমরার মানে কুনু ধরনর জড়িত সন্ধান পাই, টানিয়া আনতাম পারি, তে বুঝবায় মদরিছ কি জিনিস, বুঝছো নি? ও চাচা, একটু মুখ সামলায় মাতইন, বুঝছইন? আমার উস্তাদরে অত অসম্মান করইন না যেন, আমার কিন্তু গাত লাগতেছে, বুঝছইন? আমার এখানে, এই, এই, এ কিতা, এ কিতা? এই, এই, বার কর, বার কর। কিচ্ছু না, কিচ্ছু না। বার কর, বার কর, বার কর। চাচা। বার কর, বার কর। চাচা, মুরগি, আইজকুর অভিযান। আজকের অভিযান, বুঝলাম না রে বিষয়টা। এই মুরগি লইয়া কই যিতে? ও চাচা, অউ জানুয়ারি আর ডিসেম্বরর শীত না নি, শীতে ইগুর গতরো ঠান্ডা লাগি গেছে, অউ তারে লইয়া ডাক্তরো যাইতাম। কিতা রে তফুর চুরা, দাদারে আধা পড়াইরে নি? আগে ক, আইজকু কার বাড়ি অভিযান দিছস, হে? ও হুনো মাতর জুর, এই মুরগিটারে প্রত্যেক দিন আমি 1.5 কেজি ওজনর চাউল খাবাইয়া ইকটার সিনা মুটা করাই দি, বুঝছো নি বা চাচা? তুমি তাইন, আমি তফুর আলীয়ে চুরি করি খান ঠিক আছে, তুমি তাইন যেছা খানো যেছাতা চুরি অইলে তফুর আলীর বায় আতাইন হারাই দেও, তুমার তো কিতা? ও চাচা, আমি অখন একটা সিদ্ধান্ত নিছি, বুঝছো নি? গাঁওর মাঝে একটা আইন পাস করাইমু, সবরে লইয়া বইয়া আমার উস্তাদের লাগি। যে কুনু কিছু অইলে খালি তানরে দোষারোপ, ইটা আর চলতো না, ই আইন নাই গাঁওর মাঝে, বুঝছো নি? আপনারা আইজ দোষারোপ করতা পারতা না। আমরা পুরুষ নির্যাতনর মামলা দিমু, চুর নির্যাতনর মামলা দিমু। চলো, আমরা লেট অই যার, বাজার যাই। আর দেখো চাইরবা শুনা, করে তো চুরি, আবার সিধা চুরি। তারা বুলে কিতা মামলা দিব, কোর্ট করবো, আইন বানাইবো। চুরর আবার বড় গলা, বাপ রে বাপ। আমার লুঙ্গি। আজকে ভাই বাড়িত থাকো। মুরব্বি মানুষ অইয়া আমার ঘরো কিলা চুরি করাত আইলা? এই, কিতা কও, কিতা অইছে? তুমি কই আছলায়? কালকে রাইতকে যে আমরার মুরগি চুরি অইছিল, মুরগি চুরির প্রমাণ পাইছি ওই দেখো। লুঙ্গি? লুঙ্গি দিয়া প্রমাণ কিলা অইলো, আমারে একটু বুঝাই কও চাইন। ভাই, কালকে রাইতকে যে চুর আইছলো, তো চুররে আমি ধরছিলাম, তখন চুর যে সময় দৌড় মারছে, আমি লুঙ্গি ধরি ছাড় মারছি, চুরে লুঙ্গি ফালাই দৌড় মারছে। লুঙ্গি? ই লুঙ্গি কার, কুনু হদিস পাইছত নি? ভাই, ই লুঙ্গি অইলো গিয়া মদরিছর। কিতা কইলে? ই লুঙ্গি মদরিছর? একটু আগে আমারে লাগাল পাইয়া যাতা মাত মাতিছে, আর হে রাত্রে আইয়া আমরার বাড়ি মুরগি চুরি করে। ভাই, কালকে রাইতে আমি মদরিছরে চুরি ধরছি। এরা চুরের নাম সাউদ দিছা, মদরিছরে আজকে দেখিয়া দিমু। আও দেখি। চুরে ভরি গেছে। আয় রে কপাল রে, কুন্তা থইয়া জান বাঁচে। ঘরে দুয়ারে টিকা দায় পড়ি গেছে। আজকে তার একদিন কি আমার একদিন। হে আমার মুরগি খাইয়া হজম করলি তো পেটর ভিতরে কে আনি? পুরা বাচ্চাইন তোর যন্ত্রণায়। এ মদরিছ নৌবা। এই! আজ তোর একদিন কি আমার একদিন, বুঝছস নি? এই, তুই খানোখা ঘটনা না কইয়া না বুঝিয়া অতর্কিত হামলার প্রস্তুতি নিলে গিয়া আমার উপরে। তুই জানোস না, সাবেক আনসার কমান্ডার মদরিছ আলী, পাকিস্তান পিরিয়ডো 20 জন পাঞ্জাবিও কুন্তা করতা পারছইন না। আগে ক ঘটনা কিতা? মদরিছ, আমার লগে চালাকিতি করিস না, বুঝছত নি? আমার টুনটুনি কিতা করছত, হাছা কথা ক, আর নইলে আজকে বাঁশ দিয়া তোর মাথা ফাটাইলিমু। কিতা কইলে তোর টুনটুনি? এই, আমি তো বিষয় কুন্তাও বুঝলাম না, একটু বুঝাইয়া ক চাইন। হুন মদরিছ, তোর লগে আমার বুঝাপড়া করার কুনু দরকার নাই, বুঝছত নি? তুই যে আমার টুনটুনিরে অপহরণ করছত, তাই নি গিয়া আমি অপহরণর মামলা দিমু। মামলা, অপহরণ? কেস তো জটিল, তাও টুনটুনি। এই, এই, সমঝোতাত আয়, সমঝোতাত আয়। তোর লগে আমার সমঝোতার কুনু দরকার নাই, বুঝছত নি? কত মায়া করিয়া, আদর যত্ন করিয়া, মুখো তুলিয়া পর্যন্ত খাওয়াইতাম। আমি যদি কইতাম, "ঘর থাকি বারইস না", ঘর থাকি বারইতো না। কিলা তুই আমার ই ডাকাতি করলে রে, মদরিছ? আদর যত্ন করি মুখো তুলি খাবাইতে, তোর কথা ছাড়া ঘর থাকি বারইতো না, হ্যাঁ? এই সেলিনা, আমার তো মাথায় কাম করের না বে, তোর তো বিয়া শাদি অইছে না, তুই বাচ্চা কাচ্চার মা অইলে কুন দিন? হুন মদরিছ, এই, এই, এই। আমার মুরগি কিতা করছত বালায় বালায় কইলা, আর নইলে আজকে বুঝবায় তোর একদিন কি আমার একদিন। দুরুঙ্গা তুক্কা নেউরি মাইলে নেউরি, আমিও তো কই না জানু কিতা অইছে। তোর মুরগি হারি গেছে বা চুরে নিছে গি, এর লাগি তুই আমারে কস কেনে? আমারে দেখতে কিতা মুরগি চুর লাগে নি, হ্যাঁ? হুন মদরিছ, প্রমাণ আমার আতো আছে, বুঝছত নি? তুই আমার গেছ থাকি বাঁচতে পারতে নায়। আমার মুরগি কিতা করছত কইলা, না অইলে কল জিফরা টানিয়া আনিলিমু, চিনছত না তো। হ্যাঁ? আমারে কয় মামলা দিতো, এখন আবার মুরগি চুরির অপবাদ দিলার, আবার কর প্রমাণও আছে। আমি তো বিষয়টা বুঝরাম না, কুনবায় যার। না, না, ইলা আতো বাঁশ দেখরাম, মাথা উতা ফাটাইলায় যদি না, ইখান থাকিন বাগতে অইবো, জুতা আতো লইয়া দৌড় একটা দিতে অইবো, পরর খান পরে পাইমু নে। এ মদরিছ, মাতস না কেনে? মাতরাম বে, মাতরাম বে, আল্লাহ মাবুদ, তুই কিতা লাগাইলে? আমি তো একটা জিনিস বুঝ পারতাম ইসলাম আলী। এ মদরিছ, ও ভাই, আমার মুরগি দিয়া যা। এ মদরিছ, ও ভাই, আমার মুরগি দিয়া যা। নাইলে আজকে তোরে ছিড়িলিমু ধরিয়া। এ মদরিছ, ও ভাই কইছি। আজ তোর একদিন কি আমার একদিন। আজ দেখবে তোরে কিতা হয়, তোরে গাড়ি। এই, তোর কারণে খালি আমি লুঙ্গি খান থইয়া আইছি। তুই যখন দেখলে আমি আমার জান লইয়া দৌড় দিরাম, তখন তুই লুঙ্গি খান টানতে পারলে না? উস্তাদ, আমার কপালে আছিল আপনার দোষের ভাগিদার আমি সব সময় অইতাম, খালি আমারে দোষ অইন। তাও আবার আমার হউরর লুঙ্গি খানটা, বুঝছত নি? এমন বেড়া লাগছে রে। আচ্ছা, আচ্ছা। অনো বইয়া তুমরা অত চুরামির কাণ্ড কারখানা কথা মাত মাতরায় না নি? আজকেও কিতা কুনুখানো মুরগি চুরি করাত বারইছিতায় নি? কিতা বারইতাম? অগুরে লইয়া কিতা চুরিত বারই যায় নি? তুমার বাপর লুঙ্গি খানটা দাইর থাকি লইয়া গেছলাম পিন্দিয়া। অউ লুঙ্গি খানটা নু মেম্বারর বাড়িত রাখি দিছইন। উস্তাদ, আপনে খালি আমারে সবতাত দুষইন। কি কপাল লই আইছি? আপনারও তো ভুল আছিল। আপনে ধরতা আছলা মুরুগ, ধরিলিছইন মেম্বারর বইনরে। মুরগি চুরির লগে লগে কিতা এখন তুমি তাইন বেটি চুরিতও বারই যাইরায় নি? কাহিনী কিতা বুঝাই কও চাইন? আফা, কাহিনী আমি কইরাম। উস্তাদে আমারে হারা জীবন হিকাইছইন। অউ যে মুরগির গলাত ধরতাম আর টেঙ্গো ধরতাম। কালকে নানি উস্তাদে ভুল করিয়া গিয়া কোমরো ধরিলিছইন। বলতে ওই যে মেম্বারর বইনর কোমরো। এই, বন্ধ কর বে, বন্ধ কর। ইখান ইচ্ছা করি ধরছে নি, ইখান ভুলে মিস্টেক অই গেছে, মিস্টেক। আন্দারি মাঝে দেখছি না, ধরিলিছি মেম্বার। মিস্টেকের জালটা তো তুমি আমার উপরে মিটাইতাছো। মুরগির ঠেঙ্গর সাইজ আর মেম্বারর বইনর কোমরর সাইজ কিতা এক নি? এই, তুমরা কাহিনী কিতা আমারে বুঝাই কও চাইন? আরে বুঝতো যদি তখন উস্তাদে লুঙ্গি থইয়া দৌড় দেয় নি। আচ্ছা, আচ্ছা, তার মানে আমার বাপর লুঙ্গি চুরি করছো তুমরা। আর তুমরার অইয়া উকালতি কররাম আমার বাপর লগে, সকাল থাকি সংগ্রাম কররাম, এখন পর্যন্ত আমার বাপে ভাত খাইছইন না, তুমরার অইয়া উকালতি করি মাতরাম করি। এরে, তুমার বাপ ইগু মদরিছ, ইগু তেরা, অগু তারে তুরা বুঝাও। লুঙ্গি এখান নিছে কি ধরো, আমার লুঙ্গি এখান খুলে দিলে। চুপ, চুপ, পিন্দো। না, লুঙ্গি ওখান লুঙ্গি খুলে পিন্দো। ছি, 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 আমি বুঝছি। যা করার এখন আমারে করা লাগবো। তুমরার অইয়া যদি এখন পর্যন্ত আমি উকালতি করি, তে আমারেও গাঁওর চুন্নি হিসাবে প্রমাণিত অওয়া লাগবো। তুমারে তো আমি দেখিয়ার। এই, কইলাম লুঙ্গি এখান নিতো কি? তার বাদে তো সমাধান অই যায় না নি। আর যা, তোর কারণে, তোর কারণে। বুঝাতে, তুমি তো অনো শর্মিন্দা অইলায় অনে। শরম পাইছো, লজ্জা পাইছো, এর লাগি তো। তোরে কই মুরগির ঠেঙ্গো ধরতে, আইজ পর্যন্ত ঠেঙ্গো ধরতে না কল্লাত ধরতে, এখান জিনিস শিখাইতাম পারলাম না তোরে। আচ্ছা। মদরিছ ভাই, ও মদরিছ ভাই, মদরিছ ভাই, ঘরো আছো নি? ওয়ালাইকুম আসসালাম। জি, আব্বা তো ঘরো নাই। বাড়িত নাই বলতে কই গেছইন? তোমার বাবারে একটা ফোন দেও, তোমার বাবার উপরে বহুত বড় অভিযোগ আছে। বিচার? আমার আব্বার নামে কিতা বিচার? কই দিবি না মদরিছ, মাটির তলে পাইলে মাটির তলে কিবা করবো। কিতা অইছে চাচি, তুমি ইলা রাইরা কেনে চিল্লাইয়া? কিতা অইছে? তোমার বাপে যে আমার আস্তা মুরগিটা গিলিলাইছে। চাচি, একটু আস্তে চিল্লাইয়া মাতো, ইটা ভদ্রলোকর বাড়ি। কিতা অইছে বিষয়টা তুমি আমারে খুলিয়া কও, না কইলে আমি বুঝমু কিলা? হি, কি ভদ্রলোক আইছইন? আস্তা আমার মুরগি গিলিলিছে বাপে, আর ফুড়িয়ে ভদ্রতা দেখাইরা। এই, তুমরা ভদ্রতা কুনানো জানো রে? চুর অকল। চাচি, তুমি কিতা মাতরায় বুঝরায় নি? না বুঝে আমার বাপর নামে ও বুশরা, বুশরা, ও। আব্বা। ও, আইছইন গো তোমার বাপ, তোমার বাপরে জিকাও, আমার মুরগিটা কিতা লাগি খাইছে, খাইয়া কেনে হজম করতে পারে না এখন, উফলাইয়া বার করমু তোর ভিতরে থাকি। চাচি, মুখখান বন্ধ করো। আমার বাপে যে চুরি করছইন, তার কুনু প্রমাণ আছে নি? চুরর মাগর বড় গলা। মাইজি, আম্মাজি, আমি তো কুন্তাও বুঝরাম না। ফোন একটু বুঝাইয়া কই তো, আর নাইলে আমি আর একটু অইলে আমি ফিট অইয়া হার্ট অ্যাটাক করি। আচ্ছা, বও, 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 আমারে বুঝতে দেও, আমারে বুঝতে দেও। ও চাচি, ইলান চিল্লাচিল্লি না করিয়া তুমি আমারে বুঝাইয়া কও, আমারে জিনিসটা বুঝতে দেও। তোর বাপে মদরিছে নানি মুরগি চুরি করে, বুঝছত নি? পরদিন দিন সুমিতার বাড়ি গিয়া মুরগি চুরি করছে, এর বাদর দিন গিয়া আমার বাড়ি মুরগি চুরি করলে আমার টুনি গুতারে লইয়া আইছে, আইজ আমার টুনি বার করিয়া দিবে। ও চাচি, তুমি যে কইরায় আমার বাপে মুরগি চুরি করছইন তুমা তানর বাড়িত গিয়া, তার কিতা কুনু প্রমাণ আছে নি? আর যে কইরায় সুমির বাড়িত গিয়াও মুরগি চুরি করছইন, তার কিতা প্রমাণ আছে? প্রমাণ আছে নি? ই লুঙ্গি ইখান কার? ইখান তো আমার লুঙ্গি, হে চুরি করছে, হে চুরি করছে। আরক জাতর মাত হিকিলিছে, আরক নাটক করের। কিতার নাটক? অউ লুঙ্গি নি, ই লুঙ্গির আসল কাহিনী আমি কইরাম। তুমি তাইন সব সময় কানে হুনা জিনিস বিশ্বাস করিলাও, চউখে দেখা জিনিস বিশ্বাস করিলাও। একটা কথা মাথাত রাখিও চাচি, চউখে দেখা জিনিস সব সময় সত্যি অয় না। তুমি তাইন কিলান বুঝলায় আমার বাপে চুরি করছইন? ও হুনলায় নি, তোর বাপ মুরগি চুরাত গিয়া নানি, লুঙ্গি থইয়া তোর বাপে জান লইয়া ভাগছে, আর প্রমাণ লাগে নি? অবশ্যই প্রমাণ দিতে অইবো। তুমি তাইন আমার বাড়িত বইয়া আইয়া আমার বাপরে চুর কইবায়, আর আমি ফুড়িয়ে মানিয়া নিমু, ইলান তো কিচ্ছু অইতো না। প্রমাণ আমি দিরাম। তফুর আলী, তফুর আলী, বাড়ি আও। ইনো তফুর চুরারে ডাকার দরকার কিতা? আমি একটা আব্বা, তুমি মাতিও না, আমারে মাততে দেও। আসসালামু আলাইকুম, আসসালামু আলাইকুম, আসসালামু আলাইকুম। আসলে আব্বা, আমার ইখানো কিতা মাতর আছে, আপনারা ময় মুরব্বি অকলে যে সিদ্ধান্ত নিবা, অগু তো আমি রাজি আছি। ও তফুর চুরা, তুই আব্বা কারে কইরে, আমি তো কুন্তাও বুঝরাম না। আর কিতা সিদ্ধান্ত, কিতা মাত কথা, ও মাই, আমি তো কুন্তা বুঝরাম না, আমারে একটু বুঝাইয়া কইবায় নি? আব্বা, আমারে বুঝাইয়া মাততে দেও। আচ্ছা তফুর আলী, ই লুঙ্গিটা কে নিছে? তুমি তো কইতায় না জীবনে, আমি কইরাম। আমরার বারিন্দা থাকি তফুর আলী পরশুদিন লুঙ্গি ফিন্দিয়া চুরি করাত গেছইন মেম্বার সাবর বাড়িত। তাইন মুরগি চুরি করাত গিয়া ধরিলাইছইন সুমির কমরো। আর সুমিয়ে কিতা করছইন? লুঙ্গি টান মারি রাখি দিছইন। আর তফুর আলীয়ে লুঙ্গি রাখিয়া ভাগিয়া আইছইন। এখন যেহেতু ইগু আমার আব্বার লুঙ্গি, হকলে মনে কররা যে আমার আব্বায় মুরুগ চুরি করছইন। কাল নাগিনে কিতা করের দেখরায় নি, আমারে কিতা কইয়া আনলো আর কিতা করের অত মানষর সামনে ধরা খাবার। বেইমান, মিথ্যাবাদী, প্রতারক। ও কিতা কস বেটি? ও তফুর আলী, হাছাখান কিতা কইলা? আরে, উস্তাদে তো হাছা কথা মরার আগ পর্যন্ত কইতো না, আমি কইতাছি। ওই, ওই, ঠিক আছে, তাইন চুরি করছে। এই, তফুর আলী, তুই অউ যে এলাকার মাঝে চুরি করতে, আমরা তো তোরে কুনু সময় শক্ত আতে দমন করাত গেছি না। কইছি মুরগি টুরগি চুরি টুরি করিয়া যদি তুই চলি নিতে পারো, চলি যা। আমরা হাসি মুখে মানিয়া নিছি। কিন্তু শেষমেশ তুই আমার ইজ্জতর উপরে হামলা করি দিছস। আমার লুঙ্গি খান ফিন্দিয়া তুই যে গিয়া আরক বাড়ি চুরি করতে গিয়া লুঙ্গি ফালাইয়া আনলে, আজকে দেখ, তাই বেটিয়ে আমারে চুর মনে করিয়া হারা গাঁও বেন্দা দিয়া দৌড়াইছে। ই মুখ ইখান অখন আমি কারে দেখাইতাম, কিলা দেখাইতাম? আমার ই মুখ রাখছস নি তুই? ও চাচা, আমরা জানি আপনারা আমরারে মায়া করইন, মায়া করিয়া কুন্তা কইন না। আমরারও ভুল অইছে চাচা, আল্লার ওয়াস্তে আমরারে মাফ করি দিলাউক্কা। এই তফুর আলী, একটা কথা হুন, সম্মান যদি পাইতে অয়, তে আগে সম্মান দেওয়া লাগে, বুঝছস নি? সম্মান পাইতে অইলে সম্মান দিতে অইবো। তুই যদি আজকে সম্মান করস সবরে, তে তোরেও পরবর্তী প্রজন্ম তোরেও সম্মান করবো। আর তুই যদি কেউরে সম্মান করস না, তে আল্লায়ও সম্মান করতা না, বন্দায়ও সম্মান করতা না, কুনু জাগাত তুই সম্মানিত অইতে পারতে না।